హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ప్రస్తుతం స్టార్ మా ఛానల్లో ప్రసారమవుతున్న సీరియల్ వదినమ్మ బుల్లితెర ప్రేక్షకుల్ని ఈ సీరియల్ విపరీతంగా ఆకట్టుకుంది. ఇంకా ఇందులో తెలంగాణ యాసతో నటిస్తున్న సిరి తన అందంతో నటనతో తెలుగు ప్రేక్షకుల్లో పాపులర్ అవ్వటమే కాకుండా తనకంటూ ఒక ప్రత్యేకమైన స్థానాన్ని సంపాదించుకుంది. అలాగే సిరి త్వరలో పెళ్లి చేసుకోబోతోంది. ఎవరా వ్యక్తి అనేది ఈ వీడియోలో తెలుసుకుందాం. అయితే అంతకంటే ముందు మీరు కనుక మా ఛానల్ని చూడటం ఇదే మొదటిసారి అయితే తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న గంట సింబల్ని కూడా క్లిక్ చేసేయండి. అప్పుడే మేము పెట్టే ప్రతి వీడియో మీ వరకు చేరుతుంది. సిరి అసలు పేరు ప్రియాంక నాయుడు. కర్ణాటక రాష్ట్రంలోని బెంగళూరులో ఫిబ్రవరి 26న ప్రియాంక నాయుడు జన్మించింది. ప్రియాంక నాయుడు తెలుగమ్మాయి కాకపోయినా తెలుగు చక్కగా మాట్లాడుతుంది. అలాగే వంట కూడా చక్కగా చేస్తోంది. ప్రియాంకని ఇంట్లో వాళ్ళంతా ముద్దుగా పింకీ అని పిలుస్తారు. ఇంకా ప్రియాంకకి చిన్నతనం నుంచే బేబీ శ్యామిలి అంటే బాగా ఇష్టమట. సినిమాలో శ్యామిలి ఏ డ్రెస్ వేసుకుంటే అదే కావాలని ప్రియాంక చిన్నప్పుడు వాళ్ళ పేరెంట్స్తో గొడవ పడేదట. శ్యామిలి నటనను చూసి నటనపై ఇంట్రెస్ట్ ఏర్పడి తను కూడా యాక్టర్గా అవ్వాలని నిర్ణయించుకుంది. డిగ్రీ పూర్తవగానే ప్రియాంక నాయుడు వాళ్ళ బంధువులకు మోడల్ ఏజెన్సీ ఉండటంతో ఇంకా వాళ్ళ ప్రోత్సాహంతో 2016లో ఫ్యాషన్ షోలో పాల్గొంది. ఇంకలా మిస్ బెంగళూరుగా ప్రియాంక ఎంపికయ్యింది. ఆ విధంగా ప్రియాంకకు కన్నడ సినిమా అయిన కబడ్డీ సినిమాలో అవకాశం వచ్చింది. ఇదే సినిమా తెలుగులో భీమిని కబడ్డీ జట్టు పేరుతో విడుదలయ్యింది. ఆ తర్వాత ఆస్కర్ అనే కన్నడ మూవీలో ప్రియాంక నటించింది. మన తెలుగులో కేరింత మూవీతో పరిచయమై అనగనగా ఒక దుర్గా లేడీ ఓరియంటెడ్ సినిమాలో ప్రియాంక నాయుడు నటించింది. వెండితెరపైనే కాకుండా బుల్లితెరపై కూడా ప్రియాంక నాయుడు నటించింది. సీతమ్మ వాకిట్లో సిరిమల్లె చెట్టు, స్వాతి చినుకులు సీరియల్లో నటించి ప్రేక్షకుల్లో తనకంటూ మంచి గుర్తింపును పొందింది. ప్రియాంక నాయుడు ఫేవరెట్ హీరో చిరంజీవి గారితో ఒక్క సినిమా అయినా నటించాలని ప్రియాంక కోరికట. ఇంకా తాజాగా ప్రియాంక నాయుడు తన కాబోయే భర్త ఎవరు అనేది ఇన్స్టాగ్రామ్ ద్వారా షేర్ చేసుకున్నారు. మంగమ్మ గారి మనవరాలు అభిషేకం సీరియల్స్లో నటించిన మధుబాబుని త్వరలో ప్రియాంక నాయుడు పెళ్లి చేసుకోబోతోంది. సరే ఫ్రెండ్స్, మీకు కనుక వదినమ్మ సీరియల్లో ప్రియాంక నాయుడు నటన కనుక నచ్చితే ఈ వీడియోని లైక్ చేసి కింద కామెంట్లో ప్రియాంక నాయుడు మరిన్ని తెలుగు సీరియల్స్లో నటించాలని కోరుకుంటూ ఆల్ ద బెస్ట్ అని టైప్ చేయండి. ఇలాంటి మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.